ប៉ុន្មានហើយអលីត្រូវនោះគឺខុសពីវិន័យបអ៊ូតាំងលោកគ្រូវិន័យនេះមានអ្វីមិនត្រូវទេពីព្រោះវាជាគុណដង្កូវនាងគឺមិនមែនអ្នកណាក៏អាចរៀនបាននោះដែរដូចជាយិនសុងធីនសុងយ៉ាងចឹងណាគឺចំនួនមុនគេប្រើច្រើនឆ្នាំមកហើយធ្វើតែបិទតែហាត់មិនបានសម្រេចហើយមានពេលខ្លះមានពេលខ្លះអត់ទៀតផងបើទោះជាមេបអ៊ូតាំងឥឡូវនេះក៏គេហាត់រៀនច្រើនឆ្នាំមកហើយដែរតែនៅតែមិនបានសម្រេចបើនៅទៅចឹងទៀតខ្លាចក្រែងតែត្រូវបាត់បង់អស់ហើយអំពីវិជ្ជាគុណនេះអញ្ចឹងគួរឲ្យស្ដាយណាអ៊ូតាំងត្រូវតែមានមនុស្សហើយវិជ្ជាគុណដល់កើនាងទើបអាចរក្សាតំណែងនេះបានបើបាត់បង់វានោះអញ្ចឹងប៉អ៊ូតាំងធ្លាក់ចុះជាមិនខាន់ទេពីយ៉ាងយើងយល់ថាឯងគឺជាមនុស្សដែលស័ក្តិសមនឹងហាត់វិជ្ជាគុណនេះណានៅក្នុងប៉អ៊ូតាំងគឺមានតែឯងទេដែលអាចហាត់វិជ្ជាគុណដល់កើនាងបានហ៎ខ្ញុំនឹងលោកគ្រូខ្ញុំគ្រាន់តែជាអ្នកចិញ្ចឹមជ្រូកតែប៉ុណ្ណោះទេរហូតដល់ពេលនេះនៅអ៊ូតាំងគឺគេមិនព្រមទទួលខ្ញុំជាសិស្សផងហ្នឹងហើយវិជាគុណនេះគឺមានតែលោកមេប៉ាទេទើបអាចហាត់បានខ្លាំងក្រែងទៅដល់ជាតិទៀនក៏ហាត់មិនបានដែរមិនប្រកបទេហ៎លោកគ្រូខ្ញុំស្ដាប់ខុសឬក៏លោកគ្រូនិយាយខុសទេដឹងយើងមិនបាននិយាយខុសទេឯងក៏មិនបានស្ដាប់ច្រឡំដែរហើយសាគិតទៅមើលបើមកខ្លាចជាសិបអ៊ូតាំងហើយក៏ប្រហែលជាខ្លាចជាមេប៉ាទៀតនឹងមានឱកាសហាត់ដង្កូវនាងហើយលោកគ្រូរឿងបែបនេះគឺជារឿងមិនអាចទៅរួចទេខ្ញុំមិនហ៊ានគិតវាទេលោកគ្រូនៅមុនពេលដែលឯងស្គាល់យើងតែមិនធ្លាប់គិតថាឯងមានវិជ្ជាគុណដូចពេលនេះដែរទេខ្ញុំមិនអាចគិតទេទោះជាយល់សប្តិក៏ខ្ញុំមិនហ៊ានដែរថាលោកគ្រូផ្ទេរវិជ្ជាគុណមកឲ្យខ្ញុំបើពិតជាមានពេលនោះមែនមួយជីវិតរបស់ខ្ញុំនេះគឺរស់នៅគឺមានខ្លឹមសារណាបានពិតជាមានថ្ងៃនោះមែនគ្មានចំជ្រូកម្នាក់ដែលអត់មានឪពុកម្ដាយនេះក៏អាចធ្វើគេភ្ញាក់ផ្អើលដែរល្អណាស់ឲ្យតែឯងតាំងចិត្តបន្ទាប់មកទៀតនោះយើងចង់ឲ្យឯងចាក់ចេញពីវ៉ាន់អឺតែម្ដងហ៎លោកគ្រូហេតុអីក៏ចាំបាច់ចាក់ចេញពីវ៉ាន់អឺពីព្រោះបើឯងរៀបការជាមួយនឹងវ៉ាន់អឺគឺมันបានធ្វើជាមានប៉នោះទេហើយក៏มันបានហាត់វិជ្ជាគុណដល់កើនាងដែរហើយដូច្នេះហើយតម្លៃរបស់ឯងជ្រើសរើសមានតែមួយគត់ពិតមែនហើយយើងមិនបង្ខំឯងចាក់ចេញពីវ៉ាន់អឺទេហើយក៏មិនបង្ខំឯងឲ្យរៀនវិជ្ជាគុណដល់កើនាងដែរឬនេះឯងសម្រេចដោយខ្លួនឯងទៅចុះអខ្ញុំលោកគ្រូខ្ញុំចាំបានទាំងពីរហ្នឹងរើសបានតែមួយទេខ្ញុំខ្ញុំរើសយកបានអើអាយយើងប្រទេបើខ្ញុំលោកគ្រូខ្ញុំរើសបានអើចូលមកលោកគ្រូអាយបិទទ្វារសិនទៅលោកគ្រូរកខ្ញុំមេកាអីទៅអើបៃសឺថ្ងៃនេះយើងរកឯងមកគឺមានរឿងសំខាន់មួយចង់ប្រាប់ឯងឯងត្រូវស្ដាប់ឲ្យបានច្បាស់លើបានលោកគ្រូអើលោកគ្រូនេះជារបស់អ្វីទៅអូនេះគឺជាកម្ពីដង្កូវនាងទេពដែលពិភពគុណគេសម័យចំបានបើឯងហាត់វិជ្ជាគុណដង្កូវនាងទេពបានសម្រេចនឹងខ្លាយជាកម្ពុអ្នកគុណនិយមជាមិនខានលោកគ្រូនេះជាវត្ថុទិព្វរបស់ប៉អ៊ូតាំងទេមែនទេហើយនិយាយត្រូវហើយហើយដូច្នេះមេប៉គ្រូចំនួនរបស់ប៉អ៊ូតាំងត្រូវរសាវាបានល្អយើងក៏ចឹងដែរលោកគ្រូខ្ញុំមិននឹកស្មានថារបស់សំខាន់យ៉ាងនេះលោកគ្រូទុកនៅក្នុងបន្ទប់យ៉ាងនេះសោះមិនមែនមានតែឯងទីដែលគិតអញ្ចឹងអ្នកផ្សេងក៏គិតអញ្ចឹងដែរណាពេលនេះក្រៅពីឯងហើយដូចយើងទៅអត់មានអ្នកណាដឹងថាវាលាក់ទុកនៅកន្លែងណានោះទេហើយដូច្នេះឯងត្រូវរក្សាការសម្ងាត់នេះបានលោកគ្រូទុកចិត្តចុះខ្ញុំនឹងរក្សាការសម្ងាត់នេះប៉ុន្តែខ្ញុំនៅតែមិនទាន់យល់ទេហេតុអីក៏នៅក្នុងពេលនេះលោកគ្រូយករឿងនេះមកប្រាប់ខ្ញុំបៃសឺឯងមានចាំបានយើងធ្លាប់ប្រាប់ឯងដែរទេហ្នឹងហើយថាឯងនឹងអត់មានឱកាសទទួលតំណែងជាមេប៉នោះទេប៉ុន្តែឥឡូវនេះយើងផ្លាប់ដូរចិត្តទៅហើយពីព្រោះយើងយល់ថានៅក្នុងចំណោមក្មេងចំនួនក្រោយគឺឯងគឺជាមនុស្សដែលស័ក្តិសមទទួលតំណែងជាមេប៉នេះហើយដូច្នេះហើយបើសិនជាឯងខ្លាចទៅជាមេប៉កំពីដង្កូវនាងគឺជារបស់ឯងហើយលោកគ្រូលោកគ្រូមានប្រសាសន៍យ៉ាងនេះតាមមានន័យថាម៉េចទៅលោកគ្រូមិនអាចមានរឿងបែបនេះទៅហើយវាស្នាមនុស្សមិនអាចស្មានត្រូវមនុស្សគឺមានគ្រោះថ្នាក់មានលៀប
ื่องสำคัญแบบนี้ยิ่งคือประกอบจิตปราบไอ้เนี่ยลูกครูมาลูกครูมีภาษาเชียงฮานช่องขมีปีอวัยตรงยี่ตีปันไตมาลูกครูเมื่อเดินทางในนักกู้สองสายหรือกู้ข้อชิโกนุสมลูกครูปราบเชียงพองปันตีบ้านปันไตเป็นนี่ยังอามินเรื่องไว้หนุ่มทีไอ้ก็มารำไอ้หายบ่มีเรื่องไอ้หนุ่มยังประกอบจิตปราบไอ้ไอ้ไม่มารำตีตีนะมาลูกครูบ้านไหนไปซื้อเป็นนี่ไอ้เตสระวินเตอร์แล้วครูก็เตยแต่สำระได้อืมสมได้ตีนี่ทวยยังตาสมตียังเตยต่อเอาพวกที่สำระนิ่งนี่มันกูรู้ตีตีลูกชายไปบ้านด้วยลูกชายให้เตยสำราญในตีนี้รงจำปีทั้งไงให้ปันไตนิ่งเถอะบ้านตรำเตยบันเตยก้มนมตกดอกครูนไอ้เนี่ยซะนะตายังสปอนสปอนเสบอนกับเตยไอ้ไม่กับขยำเตยเหมือนแม่นไม่เตยปุ๋ยคงอยู่อย่างนี้ให้ขยำมารับไปก่อนนะเสบอนบอลจะเปียรำเสบอนให้ปัญตาเป็นนิปุยยืมมันอาจจะเพื่อเปรตบานเต้จะลองดีๆไม่มนุษย์คลำปากกาชรานั่นนะสมานเลยปุยยืมแต่ปีเนี้ยน้องแต่คดกาเต้เป็นนิจจ์หลอกครูมาสันจำยังกึดติดจ่อหล่อเต้ปัญตาตาเป็นนะแต่ปกมาดาเต้ประหารจะปีไปยืมติดเต้หลอกครูมาดอลให้เสบอนเสบอนทอมแต่ติดเต้ปีไปยืมติดนี่ปกปกฉับมาเพลียมไตวันเออวันเออวันเออไม่นึกอะไรหัดก้นชมหายเนียงนี่มันลื้อเตี้ยไอซูแล้วเราจะมีกายอ๋อคือชมก็จะมาพรำนี่มาดองตีนคือเรื่องเด็กชมจีนึงยามบ่ายนู้นเนียงก็เพลิดเพลินนะบันเอ๋ขึ้นมาเอาปลาในจงเพลย์ให้ขึ้นมาเอากอดฟื้นมาหอบชันชันเฉยชันชื่อท่านนี้เพื่อจะโจทย์จัดให้ไอซูขึ้นมาเป็นการแต่เรื่องจบนี้จังกระเตียบจ้าเน่บันเอ๋นี่อย่าหมายนึงนิ่งขนึงชมไฮเมนตีบันเอ๋คือโปรตีนสำเร็จชมในยี่ไทยนุ่งเฟื่องนิ่งคังแต่เป็นเมนตีไอซูขยำมันจังไอ้โลกยอดจะล้ำเตะหัดนี่ให้มีเรื่องคลาขยำจังในใจปรับโลกไอ้บ้านจะบ้าจักบ้านในใจเต้ไอ้ซูขยำสังคมท่าทั้งไอ้กราโลกก็ในใจเปียแตงอ่อนอุติดบ้านชมสนิยาจ๊อปันตายนิ่งเตยสนิยาชมเรียงมวยสันโลกไอ้ขยำสนิยาเรื่องไอ้บ้านเออบ้านไทยกราเตยนิ่งมาดิบการจะไปฟียางเตยชมจังไอ้นิ่งดิบการจะมวยขยำสมนมปกชมมันหัวหายไปตีเมนตีเอ๊ะวันเออชมโซจัดจำชมมันสไนกราตีสนิยานกชมเมาสนิยามเมาสนิยาจะบุกชมเมาสนิยามเมาวันเออพี่ยังวันเออบังคับท่านแต่เราอ่อนแต่มันลึกสมานพระมันจูบอ่อนในตีนิสซ่องกระปุกเย่ไอ้กินนึงไงปุยังปุยังคือท่าจ้องเราไอ้นึงนะจ้องเราชมอ๋อจุนคีร้อนนะนะตามมีเรื่องใส่ทั้งอ๋อชุ่มจอรำคันไอเรื่องมวยเอาชิ้นโจปิพนมแต่ย่อยวันตีห้าโมไปมาคละตึกชุ่มตามบันเออแต่ปราบอ๋ออดปัญหาตีจำจำเรื่องจะรวยหายชุ่มแต่ยกเอาไอ้มันเป็นไม่เงินชุ่มหนังมาวิ่งพริ้มพี่ยังชุ่มจะแต่รำคันไอเดี๋ยวจะมันซ้อมซอกชุ่มหนังท่าออกคุณจะไม่ตีจะไม่กูซ้อมตัวไอจะมันหนึ่งคืนตาทั้งไงกร้อยเรื่องแต่งตัวกับตัวหนังจัดไอ้ปราบชุ่มแต่มาโดนตะคือบ้านเฮ้ยชุ่มหนังมาช่วยไอพริ้มนะอ๋อจังชุ่มออกจังชั่วโมงสำคัญติดตีลิสันหายในเพลงการจบคืนที่นะฮะเป็นจิมมุนสังหารสลดบอลให้จะหล่อแทนติดพ้องเนาะบ้านให้ชั่วโมงเย็บได้ปลาเต้ไกลบอมมินการมาแล้วขยำเมนตีแต่บอมมินการเราอ่อนนึงนะThank you.
hay ya nè prof yang a ruy hay som tu phong a nè prof cham yu tram po nè khnung ni hay pe te veng pakul a nè prof lut te kai pi ba da lok hay na chom lisan hay oh nè prof yang a kum a banyap teu ay na pu yeung kuy phak san teu lut te kai mai ko sam ay te chom teu tlap te veng thua ka tin lisan hay oh nè prof yang a mơ cho vie khlai chi nat nom sa robos yeung teu hay pu chi anat khlang na mơ cho mon dael thua kho ka te Chăm đọc bí để bố dưng, cầm chặt bạc ưu tăng bàn hơi, dưng bật có chìa bà mà chạp chìa lông thà. Khi mình cũng sẽ bật chìa kì, hãy đọc bí nó mà chạp chìa lông bật có chìa, mình khăn lên kì đi. Bí ní bố dưng mà toàn đơn thả cú tù ấy tí chọn thuê tì. Hãy bà rưu ní mình bà nhả hát đôi chìa xin nạp liên là gì? Chẳng bố dưng vì bố hơi. Ây da, chẳng mẹ nào ơi, cho bà xanh chìa bố dưng. Thế bố ai cú tù ưu tì kì khăn tư chìa bà chìa อันน่ะเฮ้ลูกตะกายนึกตีนี้ลูกถมจริงเกอะไรกูถือยังไม่ตื่นกูถือยังไม่ยิ่งประกอบจะถือตามลำหน้าเฮ้ยจำกูตู้ไอตีมาโดนจะลงรีได้จำกึดติดอดไปหาเลยลูกตาลูกครูปังปังก็จะกำพักยำ Chẳng đã tốt, đã tốt nhắm chá. Lục rung, mình tệ tông sợ bọn tê. À tê, cực nhắm tê. Bố ai xa mà thả, bố ai đàn đàm khí nếp tôi tốt dẫn nì. Nhưng lực lên nhỏ bố ai mới nạ mẹ tê. Lực nít bố ai thua nhưng không hơi. Chẳng biết được những đọt sài ở rừng chả lông rì rì hơi. Chẳng giúp đến bố ai. Vì nít cho mày hơi. Bông, mà nụ rộ bác bố dương mà chụp chung khí nế ai. Ai tập bốc chê mình chi phim, bố kê nàng chênh đầm nà phim. Lô, chênh đầm nà lên đi tư. สินาขจรนจะลงรีดีสินาเพลียงนจะลงรีดีส่งรบลูกเมปะกูตูสินาขจรสินาเพลียงสินาโกสินารุนเตะบุญเนี่ยทั้งไงนี่ช่วยแต่ปีตีปู่ไอ้ฉับหาไอ้จังไรปีเนี่ยเจ็บพลีเมาจำยืมไปจึงปู่ไอ้เด็ดทาสู้ก็มาเอายืมไปบ้านจัดการรอทิ้นบ้านเลิกนี่ลูกเมปะกูตูมาตะตุลุกใส่นัวลูกเมปะประกาศเจียมันเฟือประเดี๋ยวได้เลยกูตูตียืมเป็นลูกขนมปิดพบกุนคือรอบสับชินำ ออดมีนาเฮียนเมากับเลี้ยงยืนหลุดตีปู่ไอ้ก็มีสังคมถ้ายืนสละไปชีระบอกปู่ไอ้ดูนี่เดินสานแต่ปู่ยืนตอนนั้นแต่ปนนอตีสังคมทะเลไม่ป้ายโยกโยดปู่ยืนพองก็มาจะลองรีรีหนึ่งป้าโอตีถึงสองข้างป้าปอกนี่นู่นปัจจุบันสูรตีก็ไม่ใช่ตื่นปู่ไอ้มันตกยืนในครั้งแก่พนีปู่ไอ้ใช้ไม่ชีตุลหัดป้าโอตีสำหรับชีส่งไอ้เลยนี่ไอ้จับปะปุ่นรบบ่ยืนหอยไทม์เตียงเมากับเลี้ยงยืนติดพองสำอางไม่ระวังปู่ไอ้ปู่ไอ้จังท
ះទេបងម៉ែនៅក្នុងដៃពួកគេពួកយើងកំពុងធ្វើប្រតិកម្មអីបងប្រចាំម៉ែគ្រោះថ្នាក់ណាបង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 យើងយល់ព្រមជាមួយពួកអាចុះប៉ុន្តែពួកឯងត្រូវប្រាប់យើងជាមុនសិនតើរឿងទាំងអស់នេះវាយ៉ាងម៉េចបើមិនចឹងគ្មានអ្វីត្រូវនិយាយទេបើទោះជាត្រូវរបួសទាំងសងខាងក៏យើងមិនសោកស្ដាយដែរតាំងពីដែលយើងចង់ស្ដាប់សម្ដីពួកឯងពួកឯងចាំយីភ្លាមមកបើមិនចឹងទេយើងមិនចង់ស្ដាប់ទៀតទេការណោះពួកយើងខ្ចីឈ្មោះប៉ាអ៊ូទីតាមសម្រាប់ឈិងសុងព្រោះចាំបង្ខំឈិងសុងចូលគ្រូសាហ្វូដើម្បីឲ្យមនុស្សរបស់យើងបានជួបនឹងឈិងសុងរួយហើយគេឲ្យបន្លំចូលទៅក្នុងប៉ាអ៊ូតាំងបានយ៉ាងជោគជ័យខ្ញុំដឹងទៀតថាគ្រូសាតកូនហ្វូនោះនៅសមនុស្សម្នាក់ទៀតដែលនៅរស់នោះហើយត្រូវជិងសងនាំទៅប៉ាអ៊ូតាំងឬមួយក៏គេនោះគឺជាមនុស្សចលងរីករាយទេនៅនាងធំនិយាយត្រូវហើយនៅក្នុងពិភពគុណអ្នកណាក៏ដឹងដែរថាជាច្រើនឆ្នាំមកនេះហ៊ូធីនអុយត្រូវជាប់ច្រវាក់នៅក្នុងប៉ាអ៊ូតាំងដូចជាឆ្កែហើយបើពួកឯងចង់ជួយគេអញ្ចឹងចលងរីករាយត្រូវចំណាយកម្លាំងញើសឈាមហើយហើយនេះហើយបានជាពួកខ្ញុំខ្ចីឈ្មោះប៉ាអ៊ូទីសូមលោកមេប៉ាអធិស្ឋានមនុស្សដែលនៅរស់នោះធ្វើតាមផែនការរបស់លោកម្លំខ្លួនចូលក្នុងប៉ាអ៊ូតាំងប៉ុន្តែគ្រួសារតកុលហ្វូដែលគេសម្លាប់នោះគិតយ៉ាងម៉េចវិញទៅពួកគេនោះហ
คือขยมจ่ายประจุลเกตีฮะจุลอะเกสลัมเกพร้อมได้ปีดับบงขยมประกาศจำนาเกดังครูโนตีตรอมเตเตอร์บานเอ้ยมาได้ติดจำประดามจำประดามฮะจำประดามติดฮะมาได้ติดประล่างประล่างมาได้ติดฮะบานเอ้ยมาได้ติดมาได้ติดมาได้ติดบาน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 เสร็จบ้างจิ้มมือเชียงพองแต่เจ้าตกช่องมอมรอที่มอมไปคำพลังไรมอมในนี้มีการไอ้ตื้อขย่มมีเรื่องมุ้ยจังเจนปุ่นโลกอาชุดสำได้ไอ้ปุ่นขย่มมีประมาณนี้ขย่มเจนตึงอ่อนนะนี่ไงเรื่องนี้ขย่มทำสำได้มันบานตียี่จมวยมาจากกรมฮีเตอร์บ้านมาจากกรมฮีไหนนะก็ในขังกรายโรงสมจริงรำคาญลูกไข่แน่กูเลื่อนแต่แต่นะยืดไปไล่บานไอ้บานไอ้ปนังบานไอ้ไอ้เลือดล้างแน่ไอ้เลือดล้างเต้เลือดล้างเลือดล้างเมกรมมีใครเมกรมเมกรมอ่ะในนี้คันนี้จังเจงกรมฮีรบมาปุยยังสำนายเนปเตอร์บอกก่อนบ้านบ้านไอ้จะทุกการไอ้เต้นะไม่เรื่องไอ้เต้มาจากกรมฮีขย่มจังเจงกรมฮีรบมาปุยยังแต่สำนายบอกปรากีนะจังมันบานเต้มันบานเต้ปุยยังมันได้ทุกเรื่องจังเต้ทุกจังทุกเอาอีกคนกรมบอกขย่มจังเป็นนักบานตีเอาขย่มไหมเป็นสำนายจับนักเมียนตีนะอ๋อจังบ้านจังขยมตัวตัวจอนะจ้าจ้าเรื่องในกลมปลุยอับปัญหาไอเดนะรถเนี่ยบำราเพราะคลาดเตอร์ผู้เก๊ไอ้ทวีจินเนี่ยทวีจินเนี่ยบำราจ้าบ้านบ้านเด็กนะบ้านให้ดองอายพองเก๊ไอ้ทวีจินเมกาบ้านจ้าบ้านน้องไอ้เทวีจินเมกาให้เก๊ก็ไอ้ทวีจินเนี่ยบำราเพราะบ้านได้รู้ให้ไปโดนสมเด็จมาเปียพองนะไอ้ซ้ำรถมันติดเตอร์หมดถอยซ้ำติดเตอร์หรือเตหรือเตไอ้ไอ้ทวีจินสนานบอกขยมจังสำหรับจังไฮน่าคือไปทั้งไงกลายนะหล่อนะสำหรับจังยังให้ประกาศจิตบ้านเอาฉับล้าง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 เต้เอาฉับล้างมาเอาฉับล้างเอ๊ะเนี่ยเพราะผัวตาปุ๊กขย่มสุดไหลมาหล่อได้เต้กูซ้ำเอ๊ะตาเป็นน้าไอ้พระปุ๊กขย่มปุ๊กยืมมันยิ่งขี้หายกินในหมดสตึงมันเป็นมิจฉงเงิดไม่มันอยู่จบพระอยู่ตาอ้อยหายอ๋อจ้าจ้าจ้าเลื่อนล่างเลื่อนล่างเอาเลื่อนล่างเต้แน่ไปรับยันเต้นะเอาเลื่อนล่างเอาเลื่อนล่างเต้เลื่อนล่างเอาเลื่อนล่างเลื่อนล่างมาแม่มาแน่เอาเลื่อนล่างแม่เอาวันฉับล่างเต้เอาฉับล่างมาเอาเลื่อนล่างมาลังมาเอาลุ้นละตายนายฉับลังฉับลังเอาฉับลังเนาะลุ้นลังฉับลังเอาลุ้นไอ้ยินต้องเอาลุ้นน้องฉับลังปุ๋ยยังมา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 เนียงสำหรับมนุษย์สลดทรังจานอย่างนี้ใบจะมันจับอารมณ์ไอ้มันติดซะเนียงถมเนียงก็มาการในกิจกรรมไอ้มนุษย์ได้สลับนักกรรมได้ปะโอตีก็มันติดจึงจะลงรีดีได้ปะโอตีมันปลาหรือไม่ทอกเทียบโดยจะลงรีดีตีแมนจะลงรีดีเห็นปลาครบหรือไม่ดำใบสำหรับลำน้องโลกไม่ปะกูตูเป็นนี่โลกกูแต่โยลให้เมนติโลกกูแต่โยลพร้อมมันยกเรื่องนี้แต่หนี้ปะปะอุตังให้ใช่ฉันนั่นมันนี่ปะอุตังจีนสตรีหรือปะปะอุตี
បងឯងចង់កំទេចប៉ាអ៊ូតាំងយើងមិនចំទាស់នោះទេប៉ុន្តែបងឯងត្រូវតែប្រគល់ឈីសុងឲ្យយើងចាត់ការឲ្យទៅពួកឯងយល់ព្រមលក្ខខណ្ឌរបស់យើងយើងមិនយករឿងពួកឯងនិយាយប្រាប់ប៉ាអ៊ូតាំងទេលោកមានប៉ាទុចចិត្តចុះពួកយើងនឹងប្រគល់ឈីសុងទៅឲ្យលោកហើយជាលងរីករាយនឹងគោរពពាក្យសន្យាលោម៉ាត់ណាម៉ាត់នឹងលោកមេប៉ាលោកស្រីនៅក្នុងនេះហើយជុំសិនតើយើងចូលទៅតែម្នាក់ឯងបានហើយប៉ងយើងចង់និយាយជាមួយមរាយឯងកុំមករំខានឲ្យសោះចាប៉ងបងមកធ្វើអីខ្ញុំពិតជាមិនចង់ឲ្យបងមកទីនៅក្នុងពិភពគុណដែលណាក៏ដឹងថាអូនជាប្រពន្ធរបស់បងដែរបើគាត់ទៅទីមករវល់នឹងប្រពន្ធរបស់ខ្លួនឯងមិននឹងអាចទៅជួបអ្នកគុណនិយមទៅអស់នោះបានទៅនិយាយទៅបងមិនមកបានទេនិយាយទៅបងមិនមកបានទេពិតជាព្រៀបផ្លាស់ពេកហើយបងដឹងថាលើនេះអូនពិតជារត់ប៉ឧតាំងគឺចង់ប្រាប់រឿងចលងរីរីឲ្យជាសង់បានដឹងហេតុអីក៏អូនចូលពីលើភ្នំក្នុងចិត្តរបស់អូនមានតែគេអូនមកធ្វើឲ្យបងអាម៉ាស់មុខហើយបងមិនគួរមកនោះទេគួរតែឲ្យពួកគេសម្លាប់អូនពេលនោះគំនូររបស់បងទាំងប៉ុន្មាននឹងទៅជាមួយនឹងអូនអូនដឹងច្រើនឆ្នាំមកនេះបងរស់នៅយ៉ាងវេទនាណាស់អូនមិនចង់ឃើញបងរស់នៅក្នុងសភាពបែបនឹងទៀតទេបងស្លាប់ហើយរឿងទាំងនោះនឹងត្រូវបញ្ចប់អូនធ្លាប់គិតថាបងអាចបំភ្លេចអតីតកាលចោលចាប់ផ្ដើមសារជាថ្មីវិញសង្ឃឹមថាដូចពេលដែលពួកយើងបានស្គាល់គ្នាលើកដំបូងនៅពេលនោះបងញញឹមម្ដងហើយអាចរស់នៅយ៉ាងសប្បាយចិត្តបំផុតសិនម៉ាស៊ីនអូនជុំធ្វើពើជាមួយនឹងបងទៀតទៅបងពិតជាចង់ស្លាប់មែនមិនចាំបាច់ឲ្យគេមកសម្លាប់អូនទេហើយអូនក៏អាចបញ្ចូលដោយខ្លួនឯងបានពេលនោះអូនអាចស្លាប់ហើយហើយចាស់ឆ្នាំនេះហេតុអីក៏អូនមិនស្លាប់ច្រើនឆ្នាំមកហើយអូនអាចស្លាប់បានគ្រប់ពេលប៉ុន្តែនៅមានរឿងមួយទៀតអូនមិនទាន់បានធ្វើរួចហេតុនេះទើបអូនរងចាំមនុស្សបន្តរឿយទៅតើរឿងអីទៅឈប់សួរតែអូនមិនប្រាប់អ្នកណាទាំងអស់គឺរឿងឈីសុងបងឈប់សួរទៀតទេអូនមិននិយាយទេអូនបងមិនគួរមកទីនេះទទួលអូនទេបងគួរតែឲ្យអូនស្លាប់នៅទីនេះអូនអត់ភ្លេចរឿងរបស់យើងទាំងពីរអ្នកនោះទេអូនអាចរស់ព្រោះតែសន្យាជាមួយគេរឿងមួយប៉ុន្តែអូនក៏អាចស្លាប់ព្រោះតែសម្ដីរបស់បងមិនម៉ាត់ដែរបាទបងពិតជាចង់ឲ្យអូនស្លាប់នៅពេលនេះមែនអូននឹងស្ដាប់សម្ដីរបស់បងឲ្យតែបងហាប់មាត់មួយម៉ាត់អូនសុខចិត្តធ្វើតាមសម្ដីរបស់បងសិនម៉ាជីងបងនឹងថើចាំឆ្នាំមកនេះអូននៅរស់នៅវេទនាជាងស្លាប់បើឲ្យអូនស្លាប់ទាំងបែបនេះបងដូចជាដោះកម្មពីអូនហើយមិនបានទេអូនត្រូវតែរស់នៅជាមួយនឹងបងក្រោយពេលដែលអូនរងទុក្ខគ្រប់គ្រាន់ហើយពេលនោះចាំអូនរួចទោះចុះដឹងទេលងរីរីប្រាប់ដល់ប៉ាអ៊ូតាំងអញ្ចឹងតាព្រោះហេតុអីទៅកូនម៉ែម៉ែធ្វើដើម្បីប៉ាអ៊ូទីទីកូនមិនជឿសម្ដីដែលម៉ែធ្លាប់កុហកកូនទីកូនចង់ដឹងការពិតតែប៉ុណ្ណោះកូនផងច្រើនឆ្នាំមកនេះកូនតែងតែទុកប៉ាអ៊ូតាំងជាសត្រូវរបស់ប៉ាអ៊ូទីយើង
นี่คือดอยซาตายกลมนมรเบียงปกโกนให้นางปะอูตังตายปนนอหายลีหายเตอปุ่ยยืนสอบผู้กีปนตายบ้านในเจปิกาเปิดปะอูตังอาจจะตกท่าเจปะสัจจะดัดมวยได้ปุ่ยเกออดไม่บ่มน้องเพื่ออำเภออักระเอาไปตีหายก็มันปลาระบายทอกเตี๊ยบต่อตัวจมวยปะอูตีได้ก็ปนตายเรื่องจะลองรีรีให้นางปะอูตังคือมันโดยขณีตีปนตายจะลองรีรีจังตบต่อจมวยปะอูตังตายมันเป็นปะอูตีไหนบัดนี้ยำดันท้าจะลองรีดีมีหลับใบกอทักทิพย์จันเมนปัตย์เรื่องนี้อามินเตะต้องจมูกนางปะอุตีรบายเจนตีเป็นนี่กิมีบ่มน้องตบตัวจมูกนางปะอุตังประกอบเชื่อมันเห็นทั่วสตรีจมูกนางปะอุตีเยื่อนุตีตายไม้กระทาเอาแต่ปุ่กเกยกำจัดอุตังบานหายมันตอบเมาเกยตบตัวนางปะอุตียืนตอนเป็นนุเติบเกยไอ้กระดอกกระดาษพบกลบไม่นี่ยิ่งเติมเติมนี่ไม้ก็เกิดจังได้ปัตย์ปกโกนกวาดมันพร้อมไอ้ไม้ทเวนจังตีหัดในให้เติมไม้ลุยใจเมาแต่มาดองเติมปนตายเรื่องอะไรคลายเตยจริงจังแต่ให้ไม่มันอายเตยปะอูตังตีตีไม่คลายปะอูตีมินตัวถนัดเตยทางไงกลายตีไม่ไม่มันอายเตยปะอูตังเมนจังอากรเตยปะอูตังจำนวนไม่มาดังเตยก้นปฏิปรมเตยเมนนี่ก้นฟงเรื่องนี้มันเป็นจิการเงยสุรตีปุ่ยยื่นมันอายอ้อยปกโกนดังตีมาจางตีนปะอูตังก็มันประกาศท้าชื่อสมัยระบาดโกนได้ไม่ไม่ตกจัดก้นจ้าก้นประกาศจะมันอายปกดังท้าก้นทรมแต่ปะอูตังตีจำนายอาเรนเธอยังไม่ตบแกชื่อสำไรก้อนนู้ก้อนกระทาก้อนกลัวแต่เราหมัดแพะบักก้อนมันเนี่ยมาปีเพี้ยซากนี่สั้นหมัดแพะคือมันเนี่ยจึงจำชรุกนุ่งตาเมนตระให้ตระให้คือแกมันเนี่ยนั่งให้ขนมปะอุตังก้อนมีแต่แกมันเนี่ยเต้จิมหมัดแพะอ้อก็มันจังไอ้มนุษย์จะลองดีๆสำหรับแกตีก้อนฟองจังก้อนตายประหยัดประหยายนะเรื่องนี้ก้อนดังให้ไม่เป็นนิชชุมไอตีดังท่าเป็ดแกจุ่มนักก้อนให้ตบมกแกยังไม่กูตาสบายจัดนะให้แกเหมือนเหม็นจังตีแกประกาศจะสลายจมคลังให้พี่ปรุษจะจำแต่ให้แกเอาไม่กลายแกตีไดเตอร์หรอฮะเลือกดาวครับปุ๊บบังบอลครูหรอฮะนี่ดาวได้ดาวพี่ยังสัจมันทมยาสัจมันทมเธอบาปจังไหมเฮ้ยพี่ยังนี่จีรมอไว้เติมไม่กอบแช่ปลาคำเลยคือจะทำปอจำช่วยเตงเอาอีสู้เฮ้ยเอ้พี่ยังไม่กับบ้างไปมาเลยชมกับดังทายยังไม่ได้บันเตจริงจังแต่กิดยังไม่เติมกิดยังไม่เติมแล้วกับปอบเอาให้วันเออมันไอ้มาตูฟิยังมันเต้บังคมแต่ฉันมองไปเกนู้ก็ขมีเรื่องจังการหลังได้ไอ้สู้ตัวฉันสองไอ้เจ้าเสจบังทมกรมประกันไอ้ตุกชมประมูลเตยบานให้นะตุกชมิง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 ฮะอืมนี่จิตกระดาษเองใช่อ๋อปนแมนให้ในขนมตำป้อมมากูมีกระดาษเสจบังทมบ้านเลยยี่ปีกับไอ้คนวิ่งเสจบังประกันเชิงชมชันนะปนตายบ้านยีเป็นอ้อยปอแต่นี่เป็นขนมจำเนียนจริงซะจะบอกให้ไอ้สู้ไอ้นี่ยีปจิตตำเตอร์ให้ปนตายกระดานนี้กระดานนี้คือมันจะหาโมไปจีดาเต้คือกำลังจีกระดาษธรรมดามือสลักแต่ปนนอเต้กระดาษธรรมดาไม่ก็ยกกระดาษดักเจ้าขนมปอบทนามนิ่งจังปลุกทนามนี้เนี่ยทำไมทำไมนะให้บ่เตยนั้นสำนามนู้ทนามถึงนี้ประกอบจะคลายจะดมดมให้เป็นนู้ประการบานเต้ให้นี่ให้ตื้อก็ยกกระดาษมือสลักนี้ดักโชว์ตะกรงนี้เต้โอ้ไอ้เจ้าในเยธากระดานนี้คือมีนแต่ต้องจะมวยนึงสำน้ำในเลือพนมในมันทีเสจบังทมปัจจิชลิบิแมนประยาระบกกระดานนี้คือสรุปจะจมหายตึกนุ่งประอบนี้หายปีบิดหายตีนตะโยกกระดาษเซนที่ตักนุ่งประอบนี้ตีนหายไปนู้ตึกบานทำแต่อ่อนนุ่มมันเข้านะอย่ามาได้ในแต่ใบโยเทไอซูวิธีระบายนี้ปัจจิชลิบิแมนบางจมอันฉลาดโดยจะไอ้นุ่งจะการประสาเหมือนเต้ฟียังไอ้ก็ฉลาดได้นี่มันกลายฉลาดนะเด็กชมเตรียนปีไอ้ไทม์ตีนมันอาจจะดังจมบังไอ้เต้ใครกระไรคงจะดังเต้อ่ะบ้านให้ชมมันอย่างจิตเต้ชมประมวลบอลนี่สั้นน่ตกชมมาตกชมประมวลวิ่งไปให้กรมกูซ้อมจะบุกชมคลังปีนะบ้านกูซ้อมติดชมคลังไอ้ให้ไอ้ชับเต้เต้บ้านจำใจกล้าชมสาทำไมวิ่งเต้ต่อปุยยังต่อให้อิสุ
ูกมนุษย์ละงมตัวยืนในใจปีกห้องกอบปูเบี้ยเชื่อยังได้ทนายกล้องยืนหนึ่งอัดปูไอ้ดังท่ากระดาษอย่างอ่อนนิดยืนหนึ่งอัดปูไอ้ดังชื่อมันคานที่ท่าไม่เป็นอะไรปนนั้นลูกไอ้คงจะบานดังนั้นมีอะไรเติ้ลเป็นเจ้าใส่ร้ายเลยพนมเฮ้ยไหนนะนักข่าวนอเฮ้ยชาตามเติ้ลพูดเถอะไม่มาดูลาวพนมไม้ตาอี้ยังขานขึ้นอูออจังอยู่วะจะเบอร์สันเอ้พี่ยังมันกับบังในตีนี้บังกับบังเธอไอ้นั่งบังจิตต์ลองโยตเธอบังจุกนั่งนะจังบังเมียนเคยมาดูลุยล้างพนมเต้ประกอบจิตเมียนเต้บังบังมันเคยบังใส่อยู่ให้ไอ้บังเมียนมาดูล้างพนมเตี้ยให้นั่งไงขี้มกอดนางได้บังกับควาจราเนะฉับเจ้าเต็มเต้เต้บัดเวสโลกับไอเมียนเรื่องบังฉับตะบันเต้บวกยังไตเต้ตาฉับแรงเออแน่ๆๆอ่อนไปจันพ่องนะประยันเฮ้ยตั้งปีนั้นเติบชมไอ้ออยปุ๊กเกดังทางชมเจ็บจีกุนเต้เนาะตั้งปีนั้นเติบชมไอ้บานติดจับเจ้าจมูกหนึ่งเกยเต้เฮ้ยแต่นานๆลุยลังพนมติดเฮ้ยนักครูลิจิงยูนักกุศลในยีทันในลังพนมก็จิมโนสไรเป็นจิมลูกใส่แม่น่ะบ้านกูซีนี่เยอะอย่างชุบมากูตายมันคอตีจะมินจับกี่บานให้หนึ่งมันตอนตีมันเต็มติดประหารจีจับบานให้มันจับบานให้จับเอาดมแรงยิงพริมนะบ้านละครูหรือมือก็จิตตู้กุมมังมันยังไอ้มอร์ดอฟูเทียนอวยเตอร์ตาคิดชินเองนะด้วยจิตจุ่มไหลลึกนี่ขจรให้ดูเพลิดเพลินบานอ่อนนะยื่นเจตฐานลึกนี่กู้ตู้กู้โปรตีช่วยแบบปูระบอกเองประกอบชิมมันดียี่ปีปัญหาลูกหัดคลายๆตีบ่ายเชียงปูยื่นเลยบรอมเฮ้ยลูกตาเก็บไปจะอยู่พร้อมจะเป็นปูยื่นมันยี่ปีอันกำบังนี่ปีโปรธากู้ตู้อุตีก็จะมั่มพลายมนุปะอุตังได้นี่มันในถาปูยื่นช่วยกำจัดอุปสรรคปูเกให้ปัญไตปูเกสมามาดอนนุตีถ้าไปเด็ดปูยื่นกำจัดปะอุตังให้นุจำเตยกมติดปะอุติเจกรายหายดอกเปนุกูตู้อุติหนึ่งสไลค์ให้ให้โยเปนุตู้สิสไลค์ไกลก็ยืดเปนแหละหายดอกเปนุปู่ยังมาก็ต้องรับผิดผมก็รู้แต่หายกมทลายปะอุติปะอุตังปุกิมันอายเรื่องคลุ้นรวยตีเนาะมีมนุษย์มาให้ฉันตบสั้นฮะสัจบังชอบมันจบไม่รวยหายน้องนุ๊กเป็นไอเต้ปู่ไอ้มันจะไปมือเต้นะไอ้พวกฉันมาดูเสร็จบ้างเต้ในขังใครมีสัญญาซ่อนมีมนุษย์ล้างพนมให้ฮะจริงไงมนุษย์ล้างพนมมีโจทย์แต่กลายหามคอดได้ที่นั้นอาเต้พวกยืมเป็นรวยให้ขึ้นมันเคยสมามนุษย์เต้จริงบ้างพวกไอ้ที่ยืมมาจ่อล้างเต้ชมโจทย์ตะขนมให้บ้านไม่มาจีนี่ที่ไหนฮะพี่แจ้งในท่าจังใจง่ายเต้ใจง่ายเต้ใจเต้ใจเต้อุ้ยสามนาลูกเอ้ยใจเต้ใจเต้เนี่ยมาถอยนึงอ่ะหลับสเตเต้นิ้งกูเต้ยังไม่ยังไงอุ้ยบ้านให้ฉับจูเต้เต้อาขยำเมื่อ
จ้าก็อานัดอานัดพอจะเสร็จตั้งเนี่ยอเมริกันยังทวีมาตินทวีเอ้ยไม่ก็ล็อกขังอย่างนี้อุ้ยตึกเป็นตึกเลยมาล็อกกระทักจำเกงจำนายนู่นจังทับจำเป็นตาบ้านให้ทำไมจังนี่มันตอนเกงจำนายเจ๊ได้หลับสติมันอายรถดิพี่แจ๊คจะอย่าไปได้แค่มันบ้านเคยลอกลอกนั่นแต่ดัดแดนเอาไม่แปรปรวนเองติดซะให้ได้กันแต่ยิ่งแจ๊คยิ่งก็เอาไม่พลายได้นึกกันแต่ก็ทันทีเอ้ยปวดยังคันจูบคนนี้จูบอย่างนี้ให้ชอบชุบคนนี้แต่ตาบ้านตีก็ย้ำจังยืดจมูกลอกอับบ้านสำรวนมันสลับมันสลับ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 ลอกสอบย้ำยังนั่งไงปิดมาหน่อยปิดมาหน่อยนิ่งตึบดังเตะจังแม่นบ่ลอกสอบย้ำย้ำหนังตาวิ่งบักจำตาให้ลูกกลมสลายกระดาษนี่แม่ขยำใจสลายกระดาษนี่ชมเย็บไปประทีตเตอร์ตัดตัดตัดขยำอเมนเย็บไปประทีขยำข้ามปะทอยนังกรุ๊ดหนักมาดาตินี่ก็เพราะแต่จังเจอเรื่องสำคัญไว้ปรับเลิกก็จะเรื่องไอ้สังกรุปะอุตังแม่นี่ช่วยสังกรุปะอุตังยังไงปู่ยังได้บางสอกครั้งนะมันจะมาอย่างนี้ช่วยยังที่ลูกเพลงกาไปมดขยำปรับลูกให้ยังไอ้ตะปูขยำเสบดังท่านเนี่ยน่าเจนตรงมันเจี๊ยคล้ายคล้ายขยำหนังปรับลูกมดกี้นี่โดยทรมใจได้ยังไม่เสิร์ฟดังให้หนึ่งขยำมันเสิร์ฟดังให้เนี่ยได้มันล้อมเธอจะปะโอตีรวยให้ใจมันเจียตามสำหรับจิ้งซองนู้ก็จมนุจะลองดีดีนะปัตตานมนุจะลองดีดีปุกเกอไอสำหรับลูกไม่ปะบานบางจมห่อมันจำไอมันล้อมเธอจมนุปะโอตีที่ก็บำนองได้ปุกเกอมันล้อมเธอจะปะโอตีก็จังไอจิ้งซองจันแบงก็มีตังจังเต้แต่จิ้งซองไอนอนมนุขน้องโจมาดาปะโอตาบาร์ลูกแมนนี่จำมันในท่ามนุได้ลูกไม่ปะนอนม้อนจิ้มมนุจะลองดีดีแต่ให้ฟูเอซูก็เจียนนกน้องบอสจะลองดีๆ